아기 상어 올리 미안 미안해 얻던 장난도 이말이면 괜찮아 미안 미안해 진짜 미안하지 filmmaking 춘작에 알았더라면 더 좋았겠지만 이제 알면 된 거지 못되나 이라해도 상관없어 내가 재밌으면 그만 미안 미안 미안해 어떤 장난도 이 말이면 괜찮아 미안 미안해 진짜 미안하지 않은 건 비비 어떤 장난도 이 말이면 괜찮아 진짜로 미안해요 유튜브에서 아기 상어 올리를 검색해 주세요